মসলা খিয়াল গরন, মসলা। এক্কান মসলা খিয়াল গরন মানি মসলা। 60 জন নবী একদিনে এবাদত গরি যেইল্লা সওয়াব ফাইয়্যে, এক্কান মসলা শিখিলে এইল্লা সওয়াব ফাইয়্যে। সামনে আইয়ের রোজা, রমজান মাস, ঠিক নে? রোজা ন রাখিবা না? আল্লাহ রাখাইলে রাখিবেন। আসরত্তু ইয়ার আসরর ফরে ঘরর বউয়ে হদ্দে, তোরা ফিঁয়াজু বাইন্না লই আইয়ো না। তুই বে যাইয়েরে চার দোয়ানত ফিঁয়াজু বাইন্না, ওডা 50 টিঁয়ার ফিঁয়াজু বাইন্না দে, 50 টাকা। উবে দিয়ে, সদরে 50 টিঁয়া। উইতে হদ্দে ওডা 50 টিঁয়ার ফিঁয়াজু বাইন্না লই এক্কান বেশি দেছো না। বেশি দেছো না অই সদরত্তে দিয়া ন ফারিতে বাঁচিয়েরে এক্কান। মসলা খিয়াল গরিবো। এক্কান বেশি দেছো না অই সদরে ন দে, ইতে ধরি লই যা গই। অনলি ফর 3 টিঁয়ার লাই। এ রোজা গেল গই দি। 3 টিঁয়ার লাই রোজা। সদরে ন দে, নিজে ধরি। বুঝাইত ফারির নি? নামাজ ন ফরিতে শরম ন লাগে, কিন্তু কোরবান গরিত ন ফাইল্লে সমাজে কি কইবো? শরম লাগে। সুতি গরি গেলেও কোরবান গরি গেলে খবর পায়। কিস্তির টিঁয়া লই ফোয়াছার মন রক্ষা গরেদ্দে সমাজরে মুখ দেখাইবার লাই। আর মরি গেলে হাজার হাজার শত শত অক্ত নামাজ ন ফরেদ্দে গালত দে শেষি বুইজ্জেন ফরি গেল। বুঝাইত ফারির নি? হনো ফাতল গরি গোস্সা লাগে না? না। তইলে হজম গর। তইলে এই জিনিস শুন, কিস্তির টিঁয়া লই, সুদের টিঁয়া লই কোরবান গরিয়ে দে, ফইল্লে কোরবান ন অইয়ে না? হারাম ন? এসে হঅ নি? হারাম। হারাম অইলে না, আরাম গরি খাবাই ফেলাইয়ো। নিজেও খাইয়ো, বেগ্গুনরে খাবাই দিতে। শেষ। আল্লাহ আমল গরিবার তৌফিক দান গরো। আমিন। زندگی ایک راہِ کدر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ গোসাইরে শুধু আঁর টার্গেট অইলদে। হঅ না। কবরস্থান, কবর, কবর। আঁর টার্গেট হডে? আঁর কবরর শান্তি। الدنيا سجن المؤمن وجنة الكافر. দুনিয়া ইয়ান মুমিনর লাই এক্কান জেলখানা ডিক্কে। তুই হইল্লে কবরর লাই সম্বল জোগাড় গরিবে এক্কানা দেহাইত ফারিবে না? তুই হইল্লে কবরর লাই সম্বল জোগাড় গরিত ফারিবে এক্কানা দেহাইত ফারিবে না? বেগদে ফাইজ্জুম তো। ইবার হাঁদর উদ্দি এক্কান গামছা আছে। হাঁদর উদ্দি। আল্লাহ, যে কর্জদারি ফাইবো, ইতারে কর্জ দি ফেলাই। যার লই ব্যবসা বাণিজ্য গইত্তাম, তার লই লেনদেন চুবাই ফেলাই। গুরা মিক্কা লেনদেন লইয়েরে বই লই, মোটামুটি আঁত্তে কর্জদার কেউ ফাইতো ন। যা এবাদত, রিয়াজত, তৌফিকে বলে কলে ফারগি আঁই এদ্দুর গরি। এহন অনে যুদি আঁরে কবুল গরি থাকন, কিন্তু আঁই যে প্রস্তুত অই কবরর লাই আঁর জানা অইয়্যে। অনে আল্লায় যুদি আঁরে কবুল গরি থাকন, শেখ ফরিদর দিন আত্মারারে এক্কানা দেহাই দঅ, অনে আঁরে কবুল গরিগন দে ইয়ান। কবরর লাই কিয়ামত পর্যন্ত কবরর শান্তি ফাইয়ুম, ইজ্জত ফাইয়ুম, বিয়াস্তর নাজ নিয়ামত ফাইয়ুম, ইয়ান তুঁই এক্কানা শেখ ফরিদর দিন আত্তার রহমতুল্লাহ আলাইহিরে দুনিয়াত থাকতে আঁরে এক্কানা দেহাই দঅ, বড় গরি হঅ। শেখ ফরিদে হদ্দে, ফজর বেলা ইবা কি শুরু গরিলো? ওই চাদ্দর ইয়ান উতুদ্দন গরি কি গরি দিল? ওই মানুষ ইবা, যিবা হদ্দে আঁই ফইর খরাত কিছু দম ন আই, কবরর লাই রেডি অই গেই। মাইনষত্তুন লেনদেন বিয়া যার যারগান তার তারে দিয়েরে চুবিয়েরে আঁই রেডি অই। নামাজে কালামে যা যেদ্দুর ফরা ফরে, বল হল আছে এদ্দুর ফরগি, কও না। চাদ্দর কি গরি? উত্তর দক্ষিণ গরি চাদ্দররে। আল্লাহ, আঁরে যদি কবুল গরি থাকো, সাক গরি দেরে দেহাই দঅ। উবে দূরত উত্তর দক্ষিণ গরি শুই গিয়ে গই, বড় বড় গরি ডাক মারিয়েরে হই দি, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তে চোখের সামনে দুনিয়াত্তুন গিয়ে গই। লারা দিয়ে না? কিছু কম নেই। কলমা ফরগি মানি ইমান লই গিয়ে গই তো। কিছু কম নেই। কলমা ফরগি মানি ইমান লই গিয়ে। শেখ ফরিদ হদে হন বুঝে বলিলাম। শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি হদে, আঁর চোখের সামনে বেহেস্তি মানুষ গেল গই। কলমা ফরিয়েরে, আওয়াজ গরিয়েরে, কবরর সম্বল লইয়েরে, ডাইরেক্ট গেইয়ে গই। বেহেস্তি মানুষ। হবু গাই এগুন লইতে ফলে গিয়ে দুনিয়া লো। এই ছাড়িল দে। এই ছাড়িল দে। এবাদতত ঢুকি গিয়ে গই, লেনদেন চুবাইতে চুবাইতে বাকি বাইক্কে যারা যারা ফাইবো, যাত্তুন যা মাফ চা ফরে, হজ্জ ফাইবো, বেয়াগ্গুনত্তুন মাফ চাই রেডি অই, আল্লাহর ফথত, রসুলে পাকের রিসালতর ফথে যখন ডুব দিলেন, একদিন শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি আঁর নবীর কলব ফাই ফেলাইয়ে, বড় গরি। তইলে আঁরাত্তে রেডি অওয়া ফরেদ্দে কবরর লাই। হেসে কও না। চিন্তা গরো, বুঝতো না, কবরর চিন্তা গরো। দুনিয়ার চিন্তা গরিবা, দুনিয়ায় তোঁয়ারে বেড়াই ফেলাইবো। দিনে হবার ভাইব্বো কবরর কথা? ডেইলি আজরাইল ফাঁচবার আইয়ের, আর উগ্গা হদে 20 বার আইয়ের ডেইলি আজরাইল আঁরার কাছে, আঁরার কাছে। কি ভাইব্বন, কি ভাইব্বি আঁরা? কবরর চিন্তাগান গরি আগে। আঁর রসুলে পাক মসজিদে নববী শরীফর মধ্যে বয়ান দের। একা হঅ না। মসজিদে নববী শরীফত কি দেয়? বয়ানে মোবারকা দিচ্ছেন। আমার রসুলে পাক বলতেছেন, এই মাত্র, এখন যে ব্যক্তি মসজিদে নববীতে ঢুকবেন, ওই ব্যক্তিটা বেহেশতি। তো বড় গরি কন না। মসজিদে নববী শরীফ তো ফিলা। না, নবী হদ্দে এখন যিবে গলাইবো, ইবে কি? তইলে মুসল্লি অকলর চোখ হইক্কো উজু? আচ্ছা, কও না। দরজা উজু, দরজা উজু। হন গলো? ইবারে যে বেহেস্তি কয়, ইবা আইজো জানে না। রসুলের সাহাবায়ে কেরামরে হই দে না। এই মাত্র যে মানুষ গলাইবো ইবে। হযরত আবু তালহা রাদিয়াল্লাহু হদ্দে, আঁই চাই লইলাম, হন গলো। সাহাবায়ে কেরাম বলতেছে, আমিও তাকাই রইছি, হন ঢুকতেছে, একটু দেখতেছি। দেখে দুগো ফেরেশাইয়া মানুষ। হঅর চুরর হনো ঢং ঢাক। এসে হন নি? চেহারাগান কিন্তু এক্কানা সুন্দর আছে। ইবা ঢুইক্কে। নি ফিছুদি গরি এক্কিনাদি বই গিয়ে। ফিছুদি গরি এক্কিনাদি। ইবারে যে বেহেস্তি হইয়ে যে কি ইবা জানে না? ইয়ান আঁর রসুলে পাকে হই দিন দলিল ন? এডে হন ডাইবো দইল্লা হন আর ব্যক্তি আছে না দুনিয়াত? না। একা কও না? নাই, নাই। তই ইবা ইন্দি বই গিয়ে, আঁর রসুল বয়ান দের। আরেক দিন আঁর রসুল এইল্লা বয়ান দের, হদ্দে এখন যে ব্যক্তি মসজিদে নববী শরীফত ঢুকিবো ইবা কি? এসে কও না। সাহাবায়ে কেরাম সহ হযরত আবু তালহা রাদিয়াল্লাহু হদ্দে, আজিও চাইল ওই দরজা উজু। দে গুরি গারি মানুষ ইবা। বড় গরি কন না। এইল্লে এইল্লে হবার? আঁর রসুলর সাহাবী মতান্তর আবু তালহা রাদিয়াল্লাহু হদ্দে, ইয়া রাসূলুল্লাহ, ইবা মানুষর ঢং ঢাকে তো হুয়াইছে নাই। আঁরা এদুয়া সাহাবী দুনিয়াত আশারায়ে মুবাশশারা 10 জনরে বেহেস্তি কইলেন, কিন্তু এডে আরো লাখর উঅরে সাহাবী আছে। এভাবে ধরিয়েরে ন কইলে তো এখন যে গলাইবো ইবা বেহেস্তি, এখন ইবারে যে বেহেস্তি কই ফেলাইলেন। ইবা এন কি হাম গরের, জনে রসুলর ছবিত ভালা লাইগ্যে। আইয়ুন হুজুর। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحر غم سے یہ سفینہ، صلاۃ یا۔ زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ صلاۃ یا۔ محبت کمانے والے سے وہ جذبہ ہے، سنو لوگو، یہ جس منوں میں سم جائے، وہ من میلا نہیں ہوتا۔ محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ صلاۃ یا۔ আল্লাহ বুঝিবার তৌফিক দঅ। হুজুর আঁর আগদি হইয়্যে, কবর। কবরবাসীত্তে জিজ্ঞেস গরের দে আল্লাহ, তোরারে হারাত্তে হার মানুষুনরে হিংসা লাগে? হদ্দে আঁরা নামাজ ফরিত ন ফারি, যারা ফরের, ইতারার এবাদত রিয়াজতর সওয়াব এগুন দেখির দে, এডে কবরত ফরান বারি যার গই। এহন এক্কানা সুযোগ দিলে কবর বারি উডি, এই মসজিদত গেলে ইন্দার কিয়ামত পর্যন্ত ন বার অইয়ুম, বড় গরি কঅ। ইয়াল্লা রাত থাইকতে দুনিয়াত গরি ফেলো। এডে কবরত যাই কিছু গরিবার সুযোগ নাই। নাই। ঠিক না? ঠিক। ঠিক তো কই ফেলাইলে, এশারর নামাজ ন ফরে দে এইল্লা ফজিলতওয়ালা মানুষ বউত নাই নি? আছে, বউত আছে। মাঝি থাকো। আছে। ধন্যবাদ। বেহেস্ত মানা দি ফেলাইতো ন বইন ফুত। ফিডা কারে কঅ? উনি ইয়ার ফরে দেখা সাক্ষাতের ফরে। তারফরে বুঝাইবো অবস্থা কি অয় ন। إن بطش ربك لشديد. نبئ عبادي أني أنا الغفور الرحيم وإن عذابي هو العذاب الأليم. আল্লাহ কথা দয়ার সাগর, আবার ফিডারও সাগর। ন বুঝো? যেইল্লা দয়ার সাগর, এইল্লা ফিডার সাগর। ইয়াল্লা লাইনি বাজে লইয়েরে অদে ন গেলে। দেখেন। মানুষ ইবারে কই দিবো, আজ খেয়াল আছে না? হবার কই? আঁর রসুলর সাহাবী হযরত আবু তালহা রাদিয়াল্লাহু আনহু দেরি ন গরি, ইয়া রাসূলুল্লাহ, ইবা কিল্লা বেহেস্তি কই ফেলাইলেন দে? কারণ আঁর রসুলর জবানে পাকে কইয়্যে, দলিল কি? রসুল পাকে কইয়্যে কি অইয়্যে? وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا. নবী হ্যাঁ কইলেও শরীয়ত, না কইলেও শরীয়ত। রসুলে যদি কয়, আজি গোটা দুনিয়ার মানুষে তো নামাজ ফরা ফইত্তো ন, আল্লাহ কয় দে ফরা ফইত্তো ন, আঁর নবী কই দিয়ে গই। ইয়া রাসূলুল্লাহ, ইবা কিল্লা বেহেস্তি কইলেন দে? আঁর নবী কদ্দে বেহেস্তি কইয়্যেন, ঠিক আছে, কিল্লা বেহেস্তি কইয়্যেন, তুই তো আইলা হবো। তইলে রহস্য রাখি দি। আবু তালহা রাদিয়াল্লাহু আনহু কদ্দে, ইবার ফিছে ফিছে। ইবার বাড়ি হডে? এডে তো আরবত বেগ্গুন ফাহাড় ফর্বত। বেক ফাহাড়, ফাত্তরর ফাহাড়। তুয়াইতে, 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 ইবার ফিছে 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 ফিছে। বাড়ি তুয়াই দের কি বউত দূর। সারাদিন কি গরের ন গরের বেগ্গুন সাহাবি ইবা। স্যার। দেখের দে ইবা ছাগল চরার মাঢত খাজুর গাছ ছিলের, কিছু কন নি? খেজুর গাছর কাম গরের, ছাগল চরার, উট চরার। ওই টাইম অইলে কি গরি ফেলায়? নামাজ কালাম ফরি ফেলায়। সাহাবি ইবা গোডা দিন চাই, মগরিবর এশারত্তু অইয়ে ধরো না, বাজারত আইস্যের, ওই মানুষ ফেসের গে মিক্কে ইবা হইলাম দে রসুলে জান্নাতি হইয়ে দে ইবা আবু তালহারে দেখি চিনি ফেলাইয়ে। ও বা আবু তালহা, তুই উগ্গা তো দামি সাহাবি, আরবত দুইজন কবর কুরনর প্রসিদ্ধ সাহাবি আছিল। উগ্গা অইলদে আবু তালহা রাদিয়াল্লাহু আনহু, যিবা রসুলর রওজা মোবারক কুরি দে ইবা। আর উগ্গার নাম হযরত উবাদা রাদিয়াল্লাহু, ইবা কবর কুইত্তো দে সিন্দুক, কবর, কবরর শক, ইবা কুইত্তো দে কবর লাহাদ, দাড়িওয়ালা কবর। সুবহানাল্লাহ। দুয়া ব্যক্তি, কবর কুরনর বড় নামকরা ব্যক্তি আছিল দুইজন। এহন, ও বা আবু তালহা, অনে হত্তুন? আঁরার এন্ডে রওজা গেরামত, অনে হত্তুন আই গেলান গই, আঁর রসুলর দামি সাহাবি। হদে আঁই এক্কান বড় দরকারে আইস্যি, এক্কান বড় হামে আইস্যি। তই হাম অইয়ে না? হদে ন অয়। হাম ন অয়, কারণ কি? হদে এনে হাঁসাইয়ে, তো এহন তো এশারত্তু অই গেইয়ে গই, বাড়িত যাইত ফারিবা না? হদে ইয়ানো চিন্তা গরির, গাত কেন যাইয়ুম? ফুঁয়াইর গাত ইয়ো নাই, রাইত অই যাইবো গই যাইতে যাইতে। তুই বা হদে তইলে আঁর বাড়িত, আঁর ঘরত এক্কানা আজিয়া রাইত্তে। ইবা হদে আঁই চাই দিয়ে না, না। বড় গরি হঅ। আঁরা এক্কানা ইবার ঘরত দিনভর যা গরি কিন্তু দেখি, রাতিয়ার কাণ্ড তো ন দেখি। কারণ ইবারে রসুলে তিনবার কইয়ে কি? জান্নাতি। রাইতভর হানা ফিনা যা দিয়া পরে দিয়ে দুনুজনে এক কুয়ারে হাইয়ে। হাওনর বাদে যদি একই জাগার মধ্যে দুনুজন কি গইজ্জে? যখন ঘুম গেইয়ে, ওই টাইম অইয়ে নামাজর টাইমত উঠি গেইয়ে গই, নামাজ কালাম ফরি, আবার ফজরর নামাজ দোয়া ফরি বাআরে গেইয়ে গই। উবার কাম উবে গেইয়ে, আবু তালহা আস্তে গরি সরি গেইয়ে গই। দেখের দে সারাদিন আবার একই কাজ, বেশি হঅর নাই। এইল্লা গইত্তে গইত্তে কদিন? বেশি হঅ না। 3 দিন অইয়ে, উবে এশারত্তু অইয়ে। কিরে বা, তোঁয়ার হাম আইজো শেষ ন না? হদে আঁইও চিন্তাত ফরগি। শেষ ন অর কা? হদে অনর উদ্দেশ্য আন কি? হদে আসলে বাজি হাম যিয়ানর লাই আইস্যি, ইয়ান হনো বারে টারে ন, ইয়ান অনর হাছে আইস্যি দে। আজি 3 দিন পর্যন্ত ঘুরি, তার ঘরত ন হইয়েরে, এডে বাদি হইতে লাইগ্গো দে। হদে অনে এন কি কাম গইত্তা লাইগ্গন? আপনি এমন কি কাজ করতেছেন, যা অনর কাজর উদ্দি আল্লাহ খুশি অইয়ে, রসুল পাকও খুশি অইয়ে? তুঁই এন কি কাম গইত্তা লাইগ্গো? অথচ রসুলর কোনোদিন ডাকে ডাকে ন বইলে, হাছে ন বইলে, তুঁই দূরে দূরে থাকো দে মানুষ, ফিছদি বইয়ো দে মানুষ, নবীর ডাকে ডাকে ন বইয়ো, কিন্তু এন এক্কান কাম গরি ফেলাইলে, যিয়ান আল্লাহ খুশি অইয়ে। আইজো বেহেস্তি অইয়ে দে, ইয়ান ন হয়। হদে আসলে, অনে যে তার কাছে আইস্যো, আচ্ছা, অনে নামাজ কালাম তো তুঁইও ফইত্তা লাইগ্গো, আঁরাও ফরির, যেদ্দুর ফারির ফরির। এহন অনে ইয়ার বারে কি গইত্তা লাইগ্গো ইয়ান হঅ। হদে আবু তালহা ন, আঁই যেত্তে এশারের নামাজ কালাম ফরি হানা ফিনা খাই যেত্তে বালুচত কল্লা লাগাই, তখন আঁই ফজর অইতে এশা পর্যন্ত হার লগে চলাফেরা গরিলাম, হাত্তুন লেনদেন গর্গি, বাজারত হনে টিঁয়া বাইক্কা ফাইবো, হারে বড় হতা হই, এগুন ভাবা শুরু গরি দি। তে দেখি দে একজনত্তুন বাজার লই দে 21 টিঁয়া আইস্যে, 20 টিঁয়া এক্কান দিয়েরে, আরো বাকি আছে দে কয় টিঁয়া? ইতাত্তুন মাফও ন চাই দিয়েরে আগে 20 টিঁয়া এক্কান। কেয়াত্তুন লই দে 42 টিঁয়া, ইতারে 40 টিঁয়া দিয়েরে আগে আরো 2 টিঁয়া কি ফাইবো? একজনর লগে গরম অই গিয়ে, উজুর বাক্কর অইয়ে, ইতাত্তুন মাফও ন চাই। তো আঁই ডেইলির হিসাব ডেইলি। ফজরত অইলে আঁই ইতার হাছে যাই, "ও ভাই, তোত্তুন 22 টিঁয়ার বাজার লই 20 টিঁয়া দি, আর 2 টিঁয়া পাবি। এক্কানা মাফ গরি দিবা নি, ন দিবে রে।" হদে দিয়া ফইত্তো না, আল্লাহ শোন মাফ। ও ভাই তো, ও ভাই, তোর লগে বাড়াবাড়ি অই গিয়ে, এক্কানা মাফ গরি দিও নি। যা, যা, হতা মাফ গরি দি, মাফ গরি দি। মানে ডেইলির গুন ডেইলি, হ। ডেইলির হিসাব? এক্কা বড় গরি কও না। ডেইলির হিসাব ডেইলি। আঁই হালিয়াল্লাই বাজাই ন লাকি। আবু তালহা হদে, দূরে যা ফইত্তো ন, সিনে বাজো। সিনাত বাজো, আল্লার রসুল তোঁয়ারে হইয়ে দে, দুনিয়াত হনো জান্নাতি মানুষ চাইতে মনে হইলে তোঁয়ারে চাইতে হইয়ে দে। বড় গরি হঅ। বুঝাইত ফারগি নে? তইলে ডেইলিগুন ডেইলি গরি ফেলো। ঠিক না? ঠিক। ঠিক দে, জুমার ধারে জুমা না মসজিদর সম্পর্ক অইয়ে। ইয়ার বারে ন যাইতে বউত মানুষ এডে নাই নে? আঁই আত তুলতাম, হইতাম ন, এডে আঁই বড় তিয়া ন গরাই। ফেরেস্তায় দেখের, বেগ্গুন অদে অদে লেখের। লস গরি হইলেও হতাগুন বুঝি দেই। মা বইন অল উনর না, না বিছানাত সামালি গেইয়ে গই। ওবা মা জননী অল, আঁই ইক্কে সামালিয়েরে অনরা ইক্কে আইর। অপেক্ষা গরো। বিরক্তি লাগার নি? না। তোরা ভাগ ভাগ গরি ফেলা দে না রে, আর এক্কান আস্তে আস্তে গইত্তো হঅ। এইল্লা বাইত্তে বাইত্তে এক সময় দে দে, এন্ডে আর ন কুলাইতারা, ইতারা লই গেইয়ে গই। আঁই এইল্লা বউত জাগাত দেইক্কি। আঁই বুঝি এন্ডাল্লা প্যাকেট গরি দে, আত ধাক্কা দিয়ার ফরে হদে হুজুর আত তুলি ফেলো। তো বাত এদু এদু এক লাকিলি বিলি হইলে গডে গেইয়ে গই, হদে আঁরা এদু মিন্নত গরি দেখিলে। না, আঁরা হাম গরি। এইল্লা দিন বাজারে একবার হাম অইয়ে, দুগো বড় বড় গরু আনিয়া ভাই। আঁই আর আগের দিন গেই, এই তো বড় বড় হদে দুনু হুজুর হাদিয়াল্লাই লই দি। ওমা মিলাদের সাথে দে এক্কান জিলেবি এক্কান নিমকি। কিরে ওডা ভাত হডে, হদে তো এত্ত লইবি অইবো আর। তোর হইতাসের কেতা ফুরি হই দি। খোদার জগতত ভাত ন দে ফান। এ হাম কেনে গরো? লাইভর মাধ্যমে শিক্ষা দির, আর জিন্দেগিত যেন এ হাম তো যেন ন দেই ফান। তোর মা তোরে ফেডত লই ভাত ন খান ওডো। কারণ তোরা অইলে ইতারাল্লা লাগতি। বেগ্গুন কেনে লই রে। আল্লাহ বুঝিবার তৌফিক দঅক। মঅতর আগে তার দাওয়াত দিতো না, না, হই ফেলাই দিও গি। লাইভত থাকবো তারা। হদে জাহাঙ্গীর দাওয়াত দিয়েরে আঁরার মঅত অইয়ে। দুয়াল্লা বড় বড় গরু, ভাত লই গেইয়ে গই। মন দে 2টা বাজে দে। এক্কান জিলেবি, এক্কান নিমকি। কিরে ওডা গরু হডে, হদে এত্ত ভাগ গরি ফেলায়। তইলে ডেইলি দিছে? ডেইলি। হুজুর ডাকত আছে। কেত্তুন কেউ দুয়ো টিঁয়া ঠগাইয়ে। বেশি ন হয়। ফতোয়ায়ে শামী হকের চ্যাপ্টারর মধ্যে আছে। কয় টিঁয়া? 2 টাকা ঠগাইয়ে, 2 টিঁয়া। 2 টিঁয়ার লাই কবুল অইয়ে দে এরকম 700 রাকাত নামাজর নেকি যাইবো গই। কয় টিঁয়ার লাই? ঠিক নে? ঠিক তো হই ফেলাইলে বইন ফুল। চার দোয়ানো সদরে থালি ফুরাইন্যা ফিঁয়াজু বানাইলে কি হবে? সদর শুধু গেঁড়ি ফুরাই দে, ইতার গেঁড়ি ঠিক লেইক্কে। এনে লই মাত্র গালাই দিয়ে দে, এতর গালার ফালা। সদর গেঁড়ি ফুরাই দে, তার গেঁড়ি কি লেইক্কে? লই মাত্র গালাই দিয়ে। সদর আবার খরচ গরি গরি আইস্তে আইস্তে দে আর এক্কান আতত লইয়েরে কুইট্টে গিয়ে। আহা। সদর হদে ওডা হোয়ান খাইয়স, হদে আতত। উইয়ান জাগাত আই গিয়ে ভাই। এই যে মস্কারি গরি গরি, লস গরি গরি যে খাই ফেলে। ইমানর তাসির এক্কান আছে নি, কমি ন গিয়ে গই? ঠিক না? মসলা খিয়াল গরন, মসলা। এক্কান মসলা খিয়াল গরন মানি মসলা। 60 জন নবী একদিনে এবাদত গরি যেইল্লা সওয়াব ফাইয়্যে, এক্কান মসলা শিখিলে এইল্লা সওয়াব ফাইয়্যে। সামনে আইয়ের রোজা, রমজান মাস, ঠিক নে? রোজা ন রাখিবা না? আল্লাহ রাখাইলে রাখিবেন। আসর তো ইয়ার আসরর ফরে ঘরর বউয়ে হদ্দে, তোরা ফিঁয়াজু বাইন্না লই আইয়ো না। তুই বে যাইয়েরে চার দোয়ানত ফিঁয়াজু বাইন্না, ওডা 50 টিয়ার ফিঁয়াজু বাইন্না দে, 50 টাকা। উবে দিয়ে, সদরে 50 টিয়া। উইতে হদ্দে ওডা 50 টিয়ার ফিঁয়াজু বাইন্না লই এক্কান বেশি দেছো না। বেশি দেছো না হই, সদরত্তে দিয়া ন ফারিতে বাঁচিয়েরে এক্কান। মসলা খিয়াল গরিবো। এক্কান বেশি দেছো না হই সদরে ন দে, ইতে ধরি লই যা গই। Only for 3 টিয়ার লাই। রোজা গেল গই দি। 300 টিঁয়ার লাই রোজা। সদারে ন দে, নিজে ধরি। বুঝাইত ফারি নি? নামাজ ন ফরিতে শরম ন লাগে, কিন্তু কোরবান গরিত ন ফাইল্লে সমাজে কি কইবো? শরম লাগে। সুতি গরি গেলেও কোরবান গরি গেলে খবর পায়। কিস্তির টিঁয়া লই ফোয়াছার মন রক্ষা গরেদ্দে সমাজরে মুখ দেখাইবার লাই। আর মরি গেলে হাজার হাজার শত শত অক্ত নামাজ ন ফরেদ্দে গালত দে ছেঁচি বইয়েন ফরি গেল। বুঝাইত ফারি নি? হনো ফাতল গরি গোস্সা লাগে না? না। তইলে হজম গর। তইলে এই জিনিস শুন, কিস্তির টিঁয়া লই, সুদের টিঁয়া লই কোরবান গরিয়ে দে, ফইল্লে কোরবান ন অইয়ে না? হারাম ন? এসে হঅ নি? হারাম। হারাম অইলে না, আরাম গরি খাবাই দিয়ো। নিজেও খাইয়ো, বেগ্গুনরে খাবাই দিতে। শেষ। আল্লাহ আমল গরিবার তৌফিক দান গরো।